ได้ไผ งานก่อน ไผบ่ฮู้ ก็ได้ยินแต่เขาบอกเนาะว่า ต้องคุยกับพี่น้องมาตอนแรก ผู้ใด ลูกผู้ซอยก่อน ครับ ครับผมต้อง เอาหมดเดี๋ยวทำไมอ่ะ มื้อคืนนี่ก่อนสิได้เว้าได้คุยกันนั่นล่ะเนาะ พี่น้องเอฟซีก็ว่าสิได้มาหาผลหมากรากไม้มาไหว้ปู่ มาบวงสรวงให้ปู่เพิ่นได้กินได้อยากแหน่ เพราะว่ามันก็ห่างถิ่มช่วงไปโดนสองสามงวดนั่นล่ะ อย่าให้มันได้ซุงวดหลายเท่าเนาะ ถ้าได้ซุงวด ซุงวดเจ้ามือเขาสิแล่นหนีซั่นน่ะ จะปล่อยไปแหน่ พี่น้องก็ได้กินได้อยาก ได้ใช้หนี้ใช้สินมาก็พอสมควรอยู่ ที่นี่มื้อคืน แต่มาบังเอิญฝันอยู่ หรือเพิ่นสิได้กินได้อยากบ่ พ่อเองนี่ฝันว่ามีผู้หญิงสองคน แต่บ่ขาวเด้ รูปร่างดำ ผมก็ยาวยาว ไปนั่งเถียงกันอยู่หน้าบ้านพ่อนี่ ไปนั่งท่องเลขแข่งกัน ครับผม ท่องไปท่องมา มีเสียงผู้หนึ่งเว้ามาว่า สรุปแล้วมึงก็ได้ลงอยู่ตัวเดียวกันเนาะ ครับ 441 มันน่ะ อีกผู้หนึ่งก็ 144 มันก็เถียงกันอยู่ซ่ำนั่นน่ะ 441 144 อยู่ซ่ำ ผลสุดท้ายมันมาลงอยู่ 41 ฝันขึ้น ครับ สึกโตขึ้น ผัดฝันว่ายายที่เสียไปเนี่ย ไปยืนฮ้องอยู่ว่า ลูกเต้าก็บ่หัวซาเพิ่น หาแป๊บหาสบู่สิสระหัวถูโตก็บ่มี พ่อก็เลยจั่งว่าเห็นลาวเทิงฮ้องเทิงไห้ก็ลิตนลาว ครับ ก็เลยฮู้เมียขึ้นมานั่งฮ้องน้ำตาไหลอยู่ผู้เดียวเมื่อคืน ก็คือสิความฝันก็มีแค่นั้นเอง ครับ เรา ก็มี ครับผม ก่อนสิฝันมีนิมิตอิหยังเกิดขึ้นมาก่อน มันก็มีอยู่ ครับผม เว้าเรื่องว่านิมิตฝันนี่ ครับ แต่เฮาก็คือบ่อยากพ้อบ่อยากเว้าไปหลายเนาะ คือว่ามันเป็นเพียงแค่นิมิตฝัน ตัวนี้คันเฮาเว้าไปหลายญาติพี่น้องก็สิบ่เชื่อเด้ ครับ คือของเฮาแนมบ่เห็น แค่ว่ามันเป็นจิตวิญญาณของเฮา คนเฮาเนี่ยเวลาหลับไปก็จิตเฮามันออกไป ก็คืออย่างน่ะ ผู้ที่เพิ่นล่วงลับไปแล้ว คือเฮาไปหาปูหาปลาพ้อกันนั่นล่ะ มันเป็นแค่ลางๆ ให้เฮาได้ฮู้ได้เห็นเนาะ มันก็บ่เป็นตนเป็นโตมายืนเว้ากันคือคนเฮาดอกว่า นั่นน่ะ อันเว้าเรื่องคำนิมิตฝันเนี่ย บางมื้อนี่ โอ้ย เป็นชั่วโมงก็มี แต่ว่าพ่อก็บ่อยากเว้าไปหลายดอก เว้าไปมันก็สิมาบ่ได้หลับได้นอนบ่ อาจารย์แมว ตั้งแต่ฝันท่าเดียวบ่ ก็สิว่ากันไปอีกเนาะ ครับผม นั่นล่ะ มันก็เป็นแค่นั้นเองเมื่อคืน ว่าพ่อก็เลยมาลุกขึ้นมาก็เลยว่า โอ้ย เพิ่นสิได้กินได้อยากบ่ เพิ่นยังเข้าไปนิมิตฝันแค่นั้นน่ะ คือฝันก่อนที่จะมาทำพิธี ก่อนนี่ล่ะ ก่อนสิมาทำพิธี ฝันคืนนี่ซ้ำไป แล้วมีพี่มาจากกรุงเทพฯด้วยนะครับ ถูกสามตัวนะครับผม แจ้งหมดก่อน ที่นี่ล่ะ เพิ่นก็มาจากกรุงเทพฯเนี่ย เพิ่นก็โดนสามตัว ตอนนั้นเพิ่นก็ได้เว้าไว้ บ่ได้มาจักเทื่อ เพิ่นก็เลยมันเป็นจั่งใดจั่งใดอยู่ เพิ่นว่าจั่งซั้น ครับ ก็ต้องได้ดันด้นมาฮอดมาถึงกัน อยู่นี่พ่อเองน่ะ พ่อก็ยังบ่ทันได้เก่งถึงว่าขั้นบรรลุนี่ ยังบ่ทันสามารถถอดจิตถอดวิญญาณไปได้ ก็ได้แต่แค่นิมิตฝันเท่านั้นเอง ครับ เนาะ ครับผม คนเฮาเนี่ยตั้งแต่ลูกพ่อเดียวแม่เดียวก็ยังนิ้วมือบ่เท่ากัน มีนิ้วสั้นนิ้วยาว คนเฮาเนี่ยมันคือกันแต่ห้องหลังนี่ ห้องหลังคือกันแน่อยู่ แต่ว่าจิตใจแต่ละคนมันบ่คือกันดอก ผู้หนึ่งก็คิดดี ผู้หนึ่งก็คิดร้าย นั่นน่ะ ผู้หนึ่งก็มักทำบุญทำกุศลไป แม่นบ่ บ่เว้าถูกบ่ แม่น เว้าบ่ ที่พ่อเว้าให้ฟัง อ๋อ นั่น คือเพิ่น เนาะ